ఎక్కిళ్ళు అనేవి సర్వసాధారణంగా మనుషులకి ఎందుకు వస్తాయి? డయాఫ్రాగమ్ అనే కండరం అకస్మాత్తుగా సంకోచించడం వల్ల ఎక్కిళ్ళు వస్తాయి. డయాఫ్రాగమ్ ఊపిరితిత్తుల కడుపు మధ్య ఉండే గోపురం ఆకారపు కండరం. చాలా త్వరగా ఆహారం తినడం, నీళ్లు తాగడం, పరిసరాల ప్రాంతాల్లో ఉష్ణోగ్రతలో అకస్మాత్తుగా మార్పు ఉండటం, ఉత్సాహంగా లేదా భయాందోళనకు గురవడం, ఒత్తిడి వల్ల ఎక్కిళ్ళు వస్తాయి. ఎక్కిళ్ళు వచ్చినప్పుడు ఊపిరితిత్తుల్లోకి అకస్మాత్తుగా గాలిని పంపుతుంది. గ్లోటిస్ వేగంగా మూసుకుపోతుంది. విలక్షణమైన హిక్ అనే శబ్దం వస్తుంది. ఆ శబ్దాన్ని మనం ఎక్కిళ్ళని చెప్పుకుంటాం.